আমরা একটা ছিনতাইয়ের ঘটনার সংবাদ পেয়ে আসছি, শুনতেছি, হ্যাঁ, তারপর আইনগত ব্যবস্থা নিচ্ছি। এটা তো টোটালি একটা আননোন ঘটনা। যারা আসছিল তাদেরকে, মানে, এখানে ঘটনাস্থলে যারা ছিল কেউ চিনতে পারে নাই। আমরা শনাক্ত করার জন্য চেষ্টা করতেছি, কাজ করতেছি। Thank you. গোলাপগঞ্জের লক্ষণাবন্দ ইউনিয়নের পাহাড় লাইন সড়কে 1 লক্ষ টাকা ছিনতাইয়ের অভিযোগ পাওয়া গেছে। মঙ্গলবার বিকেল 3টার দিকে এই ইউনিয়নের পাহাড় লাইন সড়কের আলবিনা গার্ডের পাশে এই ঘটনাটি ঘটে। ঘটনার খবর পেয়ে তাৎক্ষণিক গোলাপগঞ্জ মডেল থানার একদল পুলিশ ঘটনাস্থল পরিদর্শন করেন। প্রত্যক্ষদর্শীরা জানান, ফুলশাইন্দ নাগাটিল্লার দুজন মহিলা ঢাকা দক্ষিণ বাজার থেকে সিএনজি অটোরিকশাযোগে আসার পথে আলবিনা গার্ডে ছেড়ে যাওয়া মাত্র মোটরসাইকেল নিয়ে দুজন ছিনতাইকারী সিএনজির গতিরোধ করে অস্ত্র দেখিয়ে টাকা নিয়ে পালিয়ে যায়। মানে, তরত গতিতে একজন ভাই আমারে খবর দিছে, আমি ওখানো আছলাম, সাথে সাথে আইছি যে ওখানো ছিনতাই হইছে, ডাকাতি হইছে একজন মহিলার। তো সাব্যস্ত করা হইছে যে আমাদের ড্রাইভার, আমি একজন ড্রাইভার, তো সাব্যস্ত করা হইছে আমাদের ড্রাইভারে। তো ড্রাইভারে করার সাথে সাথে আমরা আইছি, আওয়ার পরে ড্রাইভারে যেগুলা কইছইন বা মহিলা যেগুলা, মানে, মহিলাদের সম্পূর্ণ টার্গেট হইলো ড্রাইভারের উপরে। আর আপনারা এই জায়গাটা দেখরা, আসলে এই জায়গাটা টার্গেট বলতে মানে কোন ড্রাইভার? মানে সন্দেহ করা, মানে যে ড্রাইভার গাড়িতে আইছইন, ড্রাইভার সন্দেহ করা। কিন্তু আসলে তার সাথে আমি কইরাম, এই যে জায়গাটা আপনারা দেখরা, এই জায়গাটা হইলো আসলে ড্রাইভাররা যে সময়টা উঠে, এই জায়গাটা কোনো সময় টপর জায়গা না, এই জায়গাটা হইলো সবসময় দুইয়ে একে উঠার জায়গা। তো তারার কথা হইলো ড্রাইভার স্লো আইলো কেনে, কথা বুঝছইন নি? তারা সন্দেহ। তো যাই হোক, এ পর্যায়ে একটার লাগি আইছইন আমরা, এখন তো আপনার ইয়ে আইছইন, থানা থেকে আইছইন বা এলাকার ময় মুরব্বী আছইন, সবে দেখরা, বুঝতে পাররা। তো এটা এখন আইনের মাধ্যমে যে সিদ্ধান্ত হইব, ওই সিদ্ধান্ত। খবর পেয়ে পুলিশ ঘটনাস্থলে আসে। ছিনতাইকারীদের ধরার চেষ্টা চলছে বলে জানায় পুলিশ। জান্নাতুল আফসানা, নিউজ ডেস্ক।